붓빛 붉은 드레스, 곱게 차려입은 널신하고 가늘인 몸이 요염한 자태와 향기로 묵 사내들을 유혹합니다. 드벅머리 마음이 동하여 다가가 섣불리 꺾어불라치면 숭계전장도 뽑아들어 겟을 허용치 아니하니 사랑스레 어깨잡아 어루만지니 뜨거운 열정 참지 못해 곁곁이 방운 입술을 벌려 향기와 꿀을 내어줍니다. 매혹적인 너의 꽃향기에 취해 벌라비들 밤낮없이 너와 손을 마주잡고 둥실둥실 춤을 춥니다.